ఇస్కాన్ మంగళూరు వారి లెవెల్ 3 క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఉపదేశామృతం 10వ మంత్రం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపిక కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రిये. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే హరే కృష్ణ కృష్ణ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే రామ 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 హరే హరే హరే. హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే హరే కృష్ణ కృష్ణ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే రామ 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 హరే హరే హరే. హరే. హరే కృష్ణ. సో ఈరోజు క్లాస్ లింక్ రాలేదా మీకు? ఇవ్వలేదు అదే మాతాజీ నేను ఈరోజు మళ్ళా అనౌన్స్మెంట్. అదే చూశాను ఏమిటని డౌట్ ఇచ్చి మీ మెసేజ్ ఏం లేదు. ఆవిడకి చెప్పాను క్లాస్ లింక్ పెట్టమని. నేనైనా పెట్టేశానా మాతాజీ, పర్వాలేదా? ఇప్పుడు పెడుతున్నాను ప్రభుజీ. ఇప్పుడు మామూలుగా నేను పెడుతున్నాను. ఆ, ఓకే, అది ఆవిడే చేస్తున్నారు కదా అని ఊరుకున్నాను. అదే అంటే మీరు ఒకవేళ ఆవిడకి మరి మాతాజీ మర్చిపోయారు, మీరేమైనా అదే పెడతారనుకున్నారో మరి కన్ఫ్యూజ్ అలాగే అయ్యారు. నాకు ఎప్పుడు అలా చెప్పలే, అయితే అడుగుతాను ఒకసారి. పెట్టేస్తున్నా మాత, అదే. పర్వాలేదు. ఆ, ఏ, పెట్టాను ప్రభుజీ నేను ఇప్పుడే. అయ్యో పర్లేదు. సారీ. పర్లేదు. అదే. సరే అందరికీ విషయం ఇంకొకటి ఏమిటంటే రేపు బుధవారం సాయంత్రం 6 గంటలకు మన శ్రీవాసాంగన్ దాస్ ప్రభుజీ క్లాస్ ఉంటుంది. అందరూ తప్పనిసరిగా అటెండ్ అవ్వండి. లింక్ కూడా మీకు పోస్ట్ చేశారు. ఆ లింక్లో మీరందరూ అటెండ్ అవ్వచ్చు. ఆ తర్వాత మన క్లాస్ ఉంటుంది. ఆ క్లాస్ అయిన తర్వాత. ఓకే. హరే కృష్ణ. మాతాజీ హరే కృష్ణ. ఏమిటి మాతాజీ? తెలుగులోనే ఉంటుందా? తెలుగు తెలుగు డివోటీస్కే తెలుగు అన్ని డివోటీస్కి. క్లాసులు, అందరు తెలుగు డివోటీస్ అన్ని లెవెల్స్ వాళ్ళకి కలిపి ఈ క్లాస్. ఓకే. నేను ఒకటి అడగచ్చా మాతాజీ? ఇప్పుడు నిన్న లెవెల్ 3ది పెట్టారు కదా మాతాజీ, లింక్ పెట్టారు కదా, ఉమ్, అది 11 ఉన్నాయి, తర్వాత నెక్స్ట్ మంత్రాలు ఉన్నాయి, అదేనా? ఉమ్, అది 11 ఉన్నాయి అంటే ఏం 11 ఉన్నాయి అంటే మాతాజీ? ఫస్ట్ 11 ఉన్నాయి. అదే ఫస్ట్ క్విజ్ లోనేమో ప్రాయచిత్తం అనగా అని చెప్పి ఫస్ట్ క్వశ్చన్ ఒకటి ఉంది ఫస్ట్ క్విజ్ లో. అట్లా 11 క్విజ్లు ఉన్నాయి. టెక్స్ట్ 1 టెక్స్ట్ 2 అని అట్లా ఉన్నాయి, అయ్యేనా మాతాజీ? ఆ తర్వాత అంటే మళ్ళీ మంత్రాలు ఉన్నాయి, అదే మనం చెప్పుకునే మంత్రాలు అనుకుంటాను. మంత్ర 1 మంత్ర 2 అని ఉన్నాయి. అవి ఒక ఉమ్, 9 ఏమో ఉన్నాయి, అదేనా మాతాజీ క్విజ్? మంత్ర అవే అన్నవి ఈశా కోసం మాత, అది నాకు తెలిసి. ఉమ్, ఉపదేశామృతంది 11 ఉన్నాయి మాతాజీ.
అదే మీరు చూసే ఆ 11 టెక్స్ట్లు మనం చెప్పుకునేది మాతాజీ. ఫస్ట్ క్విజ్ ఎప్పుడు ఉపదేశామృతం, సెకండ్ క్విజ్ మంత్ర అనున్నది ఈశోపని. ఈశోపనిషత్, మూడవది భక్తి రసామృత సింధు. అది అయిన తర్వాత మీకు అది కనిపిస్తుంది. ఓకే, సో మొదట మీకు వచ్చే ఆ టెక్స్ట్లన్నీ ఇప్పుడు మనం చూసేవే, మీరు అవి చేసేసుకోవచ్చు. అవి చేసేసాను, 11 చేశాను. ఫస్ట్ వెరీ లో గుడ్. మాత్రం 8 అట్లా వచ్చి, అంటే ఫస్ట్ లెవెల్ సెకండ్ లెవెల్ కూడా పెడతానన్నారు. పెడతారా అది? అంటే మా వారు ఇది లింక్ కొంచెం ఓపెన్ చేశారు, ఇది వచ్చింది. ఫస్ట్ లెవెల్ది రెండో లెవెల్ది కూడా పెడతారా మాతాజీ? పెట్టలేదా మాతాజీ? మీరు అంటే మాతాజీకి నేను అసలు ఏం చెయ్యలేదని చెప్పా కదా మాతాజీ నిన్న, నాకు తెలియదు చేత కాదు అని. అర్థమైంది. నేను అడిగేది ఏమిటంటే మీరు మీకు ఫస్ట్ సెకండ్ లెవెల్ లింక్స్ రాలేదా అంటున్నాను. అంటే మీకు నేను అంత పెట్టలేదా? నేను నేను ఒక చూసుకోలేదేమో లింక్ మాతాజీ, ఫోన్ కూడా. ఒక్క నిమిషం ఆ, అమ్మా. నేను లింక్ చెప్పండి పోస్ట్ సార్. చేసిన దాంట్లో వేరే వాళ్ళు లింక్ ఓపెన్ చేస్తే లెవెల్ 1 లెవెల్ 2 భాస్కర్ ప్రభుజీకి అవును, లెవెల్ 1 లెవెల్ 2 కూడా అందులోనే ఉందట. మీకు మాతాజీ ఇప్పుడు క్లాస్ స్టార్ట్ చేద్దాము, రికార్డింగ్ సరే జరుగుతోంది. ఆ, సో సరే క్లాస్ సరే తర్వాత మాట్లాడదాం. ఓకేనా సరే సరే, మాతాజీ? ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. సో నైన్త్ మంత్ర నిన్న ఏం చూసాము? 9వ మంత్రంలో మనం మ్, చెప్పచ్చా 2 మాటలు? ఇప్పుడు కాదు. చెప్పండి. ఓకే, అదే ఆ చెప్పండి. మా శ్రీకృష్ణుడు పుట్టిన మధుర కంటే కూడా ఆ మ్, బృందావనం శ్రేష్టమైంది. బృందావనం కంటే కూడా గోవర్ధనగిరి అదే ఉన్నతమైంది. ఆ తర్వాత దానికంటే గోవర్ధన దానికంటే రాధాకుండము శ్రేష్టమైంది. ఆ రాధాకుండం కూడా శ్రీ శ్రీ చ- చైతన్య మహాప్రభు ఈ 6 గోస్వాములతో కలిపి ఎక్కడున్నారో చూసి కనుక్కొని దాన్ని పునర్నిర్మించారు అని చెప్పారు. వెరీ గుడ్. అయితే మొట్టమొదటి ఏంటి అంటే వైకుంఠం కంటే కూడా ఆ మధురాపురి గొప్పది. ఆ వైకుంఠం, అవును. అది మామూలుగా మనం మరి భగవద్ధామం కాబట్టి వైకుంఠం అంటే అది ఎంతో మరి ఆమ్, పవిత్రం అనుకుంటాము, దివ్యం అనుకుంటాం కదా. కానీ ఏం చెప్తున్నారంటే అంతటి వైకుంఠం కంటే కూడా మధురాపురి ఇంకా పవిత్రం. ఎందుకంటే ఆ భగవంతుడే స్వయంగా అవతరించిన ప్రదేశం కాబట్టి. ఆ మధురాపురి కంటే కూడా బృందావనం ఇంకా శ్రేష్టం. ఎందుకు అంటే అక్కడ ఆయన తన యొక్క రాసలీలలు జరిపిన ప్రదేశం కాబట్టి. అటువంటి బృందావనం కంటే కూడా గోవర్ధన పర్వతం ఇంకా శ్రేష్టం. ఎందుకంటే ఆ పర్వతాన్ని ఆయన చేతితో ఎత్తి అందరికీ కూడా మరి రక్షణ కల్పించి రోజు గోవుల్ని తీసుకువెళ్ళి అక్కడే ఆ గోవులను తన గోపబాలులతో వాళ్ళందరితో ఆయన ఆటలాడుకుంటూ ఉన్న ప్రదేశం కాబట్టి గోవర్ధనగిరి బృందావనం కంటే కూడా శ్రేష్టం. ఆ గోవర్ధనగిరి కంటే కూడా రాధాకుండ శ్రేష్టం. ఎందుకు? రాధాకుండలో అది ఏమిటి అంటే ప్రేమ, భగవంతుడి పట్ల ఉన్న ప్రేమ అమృతం వలె పెళ్ళుబిక్కిన చోటు కాబట్టి అన్నిటికంటే కూడా ఆ భగవత్ ప్రేమ అనేది ఎంత ముఖ్యం అనే విషయం మనకి ఇక్కడ అర్థమవుతుంది ఆయన చెప్పిన దాన్ని బట్టి. ఎందుకంటే పరిపూర్ణ స్థితికి అర్థం ఏమిటి అంటే భగవత్ ప్రేమలో పరిపూర్ణత పొందడం అంటే ఏమిటి? భగవంతుడి పట్ల పరిపూర్ణమైన ప్రేమ ఎప్పుడు వస్తుంది అంటే మనం సర్వాన్ని కూడా భగవంతుడిగా చూడగలిగినప్పుడు, సర్వము కూడా భగవద్ అంశ, అందరిలోనూ భగవంతుడు ఉన్నాడు అనే దృష్టి, అని రాగద్వేషాతీత దృష్టి, ఆ సచ్చిత్తానంద తత్వం ఎప్పుడైతే వస్తుందో అదే ఆ ప్రేమ తత్వం. అది భగవత్ ప్రేమ యొక్క సంపూర్ణ స్థితి. కాబట్టి అటువంటి ప్రేమ, భగవత్ ప్రేమామృతం పెళ్ళుబిక్కిన చోటు. ఎందుకంటే రాధాదేవి ప్రేమ అటువంటిది కాబట్టి వాళ్ళు సర్వత్రా శ్రీకృష్ణుణ్ణే చూశారు కాబట్టి అది అన్నిటికంటే కూడా ఈ రాధాకుండ అత్యంత శ్రేష్టమైనటువంటి ప్రదేశం. సో రాధాదేవి యొక్క ప్రేమ ఎంతటి మహత్తరమైనదో స్వయంగా తెలుసుకోవాలి అనేటటువంటి కుతూహలంతో భగవంతుడు కూడా ఆ ఫీలింగ్, ఆయన చైతన్య మహాప్రభువుగా రాధాదేవి యొక్క అంశతో కూడా జన్మించారు అని, అవతరించారు అని చెప్పేసి చెప్తారు. సో ఆయన అందుకని మరి ఈ రాధాకుండని ఎక్కడుంది అని ఆయన కనుక్కుని ఆయన ఆ ప్రదేశాన్ని, అది గోవర్ధనగిరి
యొక్క ఉమ్, ఉమ్, చివర్లో ఉన్నది పాదాల దగ్గర అని చెప్పి చెప్తారు. అది కనుక్కున్న తర్వాత ఈ రూప గోస్వామి శిష్యులంతా కూడా దానిని మళ్ళీ పునర్నిర్మించడం జరిగింది. సో భక్తులందరూ మరి రాధాకుండం దర్శనం చేసుకుని దాంట్లో స్నానం చేసే అవకాశం కలుగుతుంది కాబట్టి, సో రాధాకుండలో స్నానం చేస్తే తప్పనిసరిగా ఆ భక్తి భావం పెరిగే అవకాశం ఉంది, పెరుగుతుంది అని చెప్పి చెప్తారు. సో బృందావనం వెళ్ళినప్పుడు తప్పనిసరిగా రాధాకుండ స్టాప్ ఉంటుంది అనమాట. సో 9వ మంత్రం అంది. ఇప్పుడు దశమ బిందువు 10వ మంత్రం. కర్మిభ్య పరితో హరే ప్రియతయా వ్యక్తిం యయుర్జ్ఞానినస్ తేభ్యో జ్ఞాన విముక్త భక్తి పరమా ప్రేమైక నిష్ఠాస్తతః तेभ्यस्ता पशुपालपङ्कजदृशस्ताभ्योऽपि साराधिका प्रेष्ठा तद्वदीयं तदीयसरसीतां नाश्रयेत् కాకృతి. అంటే కర్మిభ్యులంటే కర్మలు చేసేవారు, కామ్యకర్మలు చేసేవారు. పరిత వాళ్ళకంటే కూడా పరితో అన్ని రకాలుగాను భగవంతుడైన శ్రీకృష్ణుడికి హరికి ప్రియతయ్య ప్రియుడై ఉండడం చేత వ్యక్తిం యయ అంటే శ్రేష్ఠులు వాళ్ళు అని చెప్పి శాస్త్రాలన్నీ కూడా చెప్పాయి అంటున్నారు. అంటే ఈ కామ్యకర్మలు చేసేవారు అందరిలోనూ కూడా మరి మన జీవితంలో ఉన్నతమైనటువంటి విలువలకు సంబంధించిన జ్ఞానాన్ని ఆర్జించిన వాడు భగవంతుడి విష్ణు భగవానుడి ఆదరణకు పాత్రుడవుతాడు అని చెప్పి శాస్త్రాల్లో చెప్పబడింది అంటున్నారు. సో కామ్యకర్మలు చేసే వాళ్ళకంటే కూడా అన్ని విధాల మరి భగవంతుడికి సేవ చేసేవాళ్ళు అన్నట్లుగా వాళ్ళు శ్రేష్ఠులు అని చెప్పి శాస్త్రాలలో భగవంతుడికి ప్రియమైనటువంటి మార్గంలో నడిచేవారు అనుకోవచ్చు, శ్రేష్ఠులు అని శాస్త్రాల్లో చెప్పబడింది. ఇలా జ్ఞానంలో అభివృద్ధి సాధించిన వారి కంటే కూడా జ్ఞాన విముక్త భక్తి పరమ జ్ఞానం చేత విముక్తులై భక్తిలో నిమగ్నులైన వారు ఇంకా శ్రేష్ఠులు అంటున్నారనమాట. సో పనులు చేసేవారి కంటే భగవంతుడి యొక్క జ్ఞానంలో ఉన్న వాళ్ళు శ్రేష్ఠులు. ఈ జ్ఞానంలో అభివృద్ధి సాధించిన వాళ్ళ కంటే కూడా జ్ఞాన విముక్తులు అంటే జ్ఞానం వల్ల వాళ్ళు ఈ సమస్త భౌతిక భావాల నుంచి కూడా విముక్తులై భగవంతుల్లో నిమగ్నమైన వారు ఇంకా శ్రేష్ఠులు. ప్రేమ ఏక నిష్ట అంటున్నారు. ప్రేమైక నిష్ట అంటే ప్రేమ ఏక నిష్ట అంటే భగవంతుడి యొక్క ప్రేమలో స్థిరంగా ఉన్నవారు, అంటే అందులోనే అటువంటి శుద్ధ ప్రేమలో నియుక్తులైన వారు వారికంటే కూడా గొప్పవారు అంటున్నారు. తర్వాత ఎవరు ఇలా వీళ్ళందరికంటే కూడా గొప్పవారు ఎవరు అంటే ఆ పశుపాల పంకజ దృశ ఎప్పుడు గోపాలుడైన శ్రీకృష్ణుడి పైనే ఆధారపడి ఉండే గోపస్త్రీలు తాభ్య అపి వారికంటే కూడా సా రాధిక అంటే ఆ రాధికాదేవి శ్రీమతి రాధికా రాణి ప్రేష్ట మిక్కిలి ప్రియురాలు. తద్వత్ అంటే అలాగే ప్రియమైనది ఈ ఆమె యొక్క కొలను రాధాకుండ. ఆ రాధాకుండను ఆశ్రయించకుండా ఏ భాగ్యవంతుడు ఉంటాడు అంటున్నారనమాట. సో కామ్యకర్మలు చేసే వాళ్ళందరికంటే కూడా జీవితంలో ఎంతో ఉన్నతమైన జ్ఞానాన్ని సంపాదించగలిగిన వాడు భగవంతుడి యొక్క ఆదరణకు పాత్రుడవుతాడు అని చెప్పి శాస్త్రాల్లో చెప్పబడింది. ఒక్క నిమిషం.
సో సారీ, కామ్యకర్మలు చేసే వాళ్ళందరికంటే కూడా ఉన్నతమైన విలువలకు సంబంధించిన జ్ఞానాన్ని ఆర్జించేవాడు భగవంతుడి ఆదరణకు పాత్రుడవుతాడు. అలా జ్ఞానం సంపాదించిన వాళ్ళల్లో కూడా, ఈ జ్ఞానుల్లో కూడా, ఈ జ్ఞానం వల్ల ఎవరైతే విముక్తులయ్యి, అంటే విముక్తులవ్వడం అంటే దేని నుంచి విముక్తులవుతున్నారు? జ్ఞానంతో ఈ భౌతిక తత్వం నుండి, భౌతికత్వం నుండి. అంటే భౌతికత్వం అంటే ఏమిటి? రాగద్వేషాలు అంతే కదా, ఇష్టాలు అయిష్టాలు, రాగాలు ద్వేషాలు, అవే మన భౌతిక తత్వం. ఈ అటాచ్మెంట్స్ అన్నమాట. కొంతమంది మీద రాగం ఉంటుంది, కొంతమంది మీద ఇష్టం లేనితనం ఉండొచ్చు. ఇవన్నీ కూడా భౌతిక తత్వం. ఎందుకు డెవలప్ అయ్యాయి అంటే ఈ మనం తర్వాత ఇష్టాలు అన్ని సత్వరజస్తమో గుణాలతో మనం ఈ రాగద్వేషాలతో ఇవన్నీ పెంచుకుంటున్నాం, ఈ భౌతికత్వాన్ని, ఈ భౌతిక తత్వాన్ని. అదే భౌతిక తత్వం, ఈ గుణాల యొక్క మహత్యం, తద్వారా మనం అలవర్చుకున్న రాగద్వేషాలు. కాబట్టి జ్ఞానంతో ఎవరైతే ఈ భౌతిక తత్వాలను వదులుకుంటారో వాళ్ళు భక్తిలో నిమగ్నం అవగలుగుతారు. అందుకని వాళ్ళు మిగిలిన వాళ్ళకంటే, ఈ జ్ఞానుల కంటే కూడా శ్రేష్ఠులు. అంతేకాకుండా ఎవరైతే భగవంతుడి యొక్క శుద్ధ ప్రేమను పొందారో మరి వాళ్ళు మిగిలిన వారికంటే ఉన్నతులు. అంటే వాళ్ళ శుద్ధ స్థితిలోకి వచ్చినప్పుడు భగవతత్వం మరి అని చెప్పుకుంటున్నాం కదా. సో అందుకని ఈ మార్గంలోకి వెళ్ళినప్పుడు వాళ్ళు మరి భగవంతుడి యొక్క శుద్ధ ప్రేమను ఎవరైతే పొందగలిగారో వాళ్ళు మిగిలిన వాళ్ళకంటే ఉన్నతులు. భగవంతుడి యొక్క శుద్ధ ప్రేమను పొందటం అంటే అర్థం ఏమిటి? సో వాళ్ళే పొందుతారా, మనం పొందలేమా? భగవంతుడికి అందరి పట్ల ఈ శుద్ధ ప్రేమ ఉండదా అనే డౌట్ వస్తే ఇక్కడ అర్థం ఏమిటి అంటే, భగవంతుడికి అందరూ సమానమే, నాకు అందరూ ఏ పక్షపాతం లేదు, కానీ నా యొక్క భక్తుడు నాలో ఉంటాడు, నేను అతనిలో ఉంటాను అని భగవంతుడు చెప్పిన దానికి అర్థం ఏంటి? భగవద్గీతలో కూడా ఆయన అందరిలో ఉండరా, ఈ భక్తుల్లోనే ఉంటారా, మరి భగవంతుడు అందరిలో ఉన్నారా అంటారు కదా అని మనకు ఒక ప్రశ్న వస్తుంది. ఇక్కడ ఆ కనెక్షన్, వాళ్ళు నాలో ఉంటారంటే నా తత్వంలో ఉంటారు, నా యొక్క శుద్ధతత్వం ఏమిటి? భగవతత్వం అంటే సచ్చిత్తానంద ప్యూర్ తత్వం. అది ఇక అది శుద్ధమైనటువంటి తత్వం, రాగద్వేషాలు లేని తత్వం, గుణాతీతమైన తత్వం. అలాంటి తత్వం ఉన్న వాళ్ళు మరి చూడండి, ఆ నీరును నూనె కలిపితే కలుస్తాయా? ఒకే రకమైన తత్వం ఉన్నప్పుడే కలుస్తాయి కదా. సో ఆ తత్వం, భగవతత్వాన్ని ఎవరైతే తెలుసుకుంటారో, అనుభవపూర్వకంగా తెలుసుకోవడం అంటే మాటలతో కాదు, ఆ తత్వాన్ని వాళ్ళు అలవర్చుకుని తద్వారా భగవతత్వం ఇది అని తెలుసుకోగలుగుతారో వాళ్ళు మిగిలిన వాళ్ళకంటే మరి వాళ్ళకి ఆ కనెక్షన్ ఏర్పడుతుంది. అది భగవంతుడు వాళ్ళు నాలో ఉంటారు, నేను వాళ్ళలో ఉంటామంటే మాది ఒకే తత్వం అయి ఉంటుంది అని చెప్పడం అనమాట. వాళ్ళు కూడా ఇదే తత్వంలో ఉన్నారు అని. సో అప్పుడు వాళ్ళు మరి ఆ రకంగా భగవంతుడితో వాళ్ళు డైరెక్ట్ కాంటాక్ట్లో ఉంటారు. సో ఎవరైతే భగవంతుడి యొక్క ఆ శుద్ధ ప్రేమను పొందారో, అంటే వాళ్ళు అలవర్చుకోగలిగారో, ఎక్స్పీరియన్స్ చేయగలిగారో, అనుభవపూర్వకంగా తెలుసుకోగలిగారో వాళ్ళు మిగిలిన వాళ్ళకంటే ఉన్నతులు. అంటే ఈ జ్ఞానంతో వాళ్ళు ఈ స్థితికి వెళ్ళారనమాట. అంతేకాకుండా ఎవరైతే నిజంగా శుద్ధ ప్రేమను పొందగలిగే స్థితికి వెళ్ళారో వాళ్ళు మిగిలిన వాళ్ళకంటే కూడా ఉన్నతులు. సో జ్ఞానంతో ఈ రాగద్వేషాలను విముక్తులు చేసినప్పుడు వాళ్ళు, రాగద్వేషాల నుంచి విముక్తులైనప్పుడు శ్రేష్ఠులు. ఇంకా వాళ్ళు భగవంతుడి యొక్క శుద్ధ ప్రేమ స్థితికి వెళ్ళారంటే వాళ్ళు ఇంకా ఉన్నతులు. ఈ భక్తిలో ఔన్నత్యం పొందిన వీరందరికంటే కూడా దివ్య గోపాల బాలుడైన శ్రీకృష్ణుడిపై పూర్తిగా ఆధారపడి ఉన్నాడు. ఇంకా వాళ్ళు నేను నాది అనే భావం లేకుండా కంప్లీట్గా ఇక భగవంతుడికి శరణాగతులైపోయి ఉన్నటువంటి గోపికలు శ్రేష్ఠురాండ్లు. ఇక వాళ్ళ సర్వ ప్రపంచం కూడా ఇక శ్రీకృష్ణుడే. కాబట్టి గోపికలలో కూడా రాధారాణి ఇంకా కూడా ఆయనకు మిక్కిలి ప్రియురాలు. రాధారాణి లాగే ఆమె కొలను రాధాకుండం కూడా శ్రీకృష్ణుడికి చాలా ప్రియమైనది. సో రాధారాణి ఆయనకు మిక్కిలి ప్రియురాలు, ఆవిడలాగే ఈ కొలను రాధాకుండ కూడా శ్రీకృష్ణుడికి చాలా ప్రియమైనది అంటున్నారు. సో ఇక్కడ అష్టకాళీయ లీలలు అంటే ప్రతిదినము కూడా 8 రకాలైనటువంటి శాశ్వత లీలల్ని కొనసాగించేటటువంటి రాధా గోవింద యుగళమూర్తులకు భక్తిభావంతో కూడిన ఆధ్యాత్మిక దేహంతో
ప్రేమయుక్త సేవను చేస్తూ రాధాకుండ దగ్గర నివసించకుండా ఎవరుంటారు అంటున్నారనమాట. ఇటువంటి రాధాకుండ మరి భగవంతుడికి మిక్కిలి ప్రియమైనటువంటి ఆ రాధాకుండ ఎలాంటిది అంటే వాళ్ళ అష్టకాలీయ లీలలను, అంటే ప్రతిదినము కూడా వాళ్ళు 8 రకాలైనటువంటి శాశ్వత లీలలను వాళ్ళు కొనసాగిస్తారు అంటున్నారు ఆ రాధాకుండ దగ్గర. సో అటువంటి రాధా గోవింద మూర్తులకు భక్తిభావంతో, భక్తిభావం అంటే అప్రాకృతిక భావాలు, అంటే ఈ భౌతిక తత్వం లేని శుద్ధ భక్తితో, మరి ఆధ్యాత్మిక దేహంతో, అంటే ఎవరైతే ఆ శుద్ధ భక్తి స్థితిలో ఉంటారో వాళ్ళ ఆధ్యాత్మిక ప్రపంచానికి భగవద్ధామానికి అర్హులు అని చెప్పుకున్నాం. కాబట్టి అంతటి శుద్ధ భక్తితో ఉన్న వాళ్ళు ఆధ్యాత్మిక దేహంతో ప్రేమయుక్త సేవను చేస్తూ వాళ్ళు రాధాకుండ దగ్గర నివసించకుండా ఎలా ఉంటారు అంటే, రాధాకుండ తీర్థంలో సేవ చేసేవారు అందరిలోకి, ఈ ప్రపంచంలో ఉన్న మనుష్యులందరిలోకి కూడా మిక్కిలి అదృష్టవంతులు అంటున్నారన్నమాట చివరికి. సో ఇన్ని రకాలుగా మనకి చెప్పి, ఏది మామూలు కామ్య కర్మలు చేసే వాళ్ళకంటే జ్ఞానం నేర్చుకునే వాళ్ళు ఉత్తములు, వాళ్ళకంటే కూడా ఈ జ్ఞానం వల్ల మరి ఈ భౌతిక తత్వాన్ని, రాగద్వేషాల నుంచి విముక్తి పొందిన వాళ్ళు ఉత్తములు, వాళ్ళల్లో కూడా భగవంతుడి శుద్ధ భక్తిని పొందిన వారు ఇంకా శ్రేష్ఠులు. అలాగే వీళ్ళందరికంటే కూడా అసలు దివ్యగోపాలుడైన శ్రీకృష్ణుడిపై పూర్తిగా ఆధారపడి ఆ శరణాగత తత్వంతో ఇక భగవంతుడు తప్ప రెండవది తెలియని దృష్టిలో ఉన్న గోపికలు శ్రేష్ఠురాలు, వాళ్ళల్లో కూడా రాధారాణి ఇంకా శ్రేష్ఠురాలు, భగవంతుడికి మిక్కిలి ప్రియురాలు. అందుచేత ఆవిడలాగానే ఆవిడ కొలను కూడా భగవంతుడికి ప్రియమైనది. మరి రాధాకృష్ణులు ఈ అష్టకాళీయ లీలను సాగించే ఈ ప్రదేశంలో ఏ భక్తుడు, శుద్ధ భక్తుడు ఈ స్థితికి వెళ్ళిన ఆ భగవంతుణ్ణి అని భగవతత్వాన్ని తెలుసుకునే స్థితికి వెళ్ళిన అటువంటి ఈ భక్తుడు అలాంటి చోటు ఉండకుండా ఎలా ఉంటాడు? సో రాధాకుండలో ఉంటూ ఈ శుద్ధ భక్తిలో ఉన్నవాళ్ళు ఈ ప్రపంచంలో ఉన్న మానవులందరిలోకి కూడా అదృష్టవంతుడు అని చెప్పి చెప్తున్నారు. సో ప్రస్తుతం ఇది భావం అన్నమాట, అర్థం ఈ ఈ మంత్రానికి ప్రస్తుత కాలంలో. సో దీని గురించిన వ్యాఖ్య చూద్దాం. దాదాపు ప్రతి ఒక్కరు కూడా ఏదో ఒక రకమైన పనుల్లో మనం అందరం నియుక్తులమై ఉంటాం. మన యొక్క డ్యూటీస్ ఏవో ఉంటాయి, రోజువారీ పనులు, వాటిలో మనం ఏదో బిజీగా ఉన్నాం అని బిజీగా ఉంటూ ఉంటాం. అయితే ఈ భౌతిక కర్మలతో లాభాలు పొందాలి అనుకునే వాళ్ళందరినీ కూడా ఈ కామ్యకర్మ పరాయణులు అంటారు. ఏది మనం ఈ పని చేస్తే ఈ లాభం వస్తుంది, ఆ పని చేస్తే ఈ లాభం వస్తుంది అని ఏదో చేస్తూ ఉంటాం కదా, వీళ్ళందరినీ కామ్యకర్మ పరాయణులు అంటారు. అయితే ఈ భౌతిక ప్రపంచంలో ఉన్న వాళ్ళందరూ మరి మాయతో ఆవహించబడి ఉంటారని ముందే చెప్పుకున్నాం కదా. ఈ విషయం విష్ణు పురాణంలో కూడా ఏం చెప్పారు అంటే, విష్ణు శక్తి పరా ప్రోక్త క్షేత్రజ్ఞాఖ్యాతథా పరా అవిద్యా కర్మ సంజ్ఞాన్య తృతీయ శక్తిరిష్యతే. భగవంతుడి శక్తులన్నీ కూడా ఆధ్యాత్మిక శక్తి, తటస్థ శక్తి, భౌతిక శక్తి అని 3 రకాలుగా విభజించారు ఋషులు. సో వీటిల్లో భౌతిక శక్తి 3వ తరగతికి చెందిన శక్తి, తృతీయ శక్తిగా పరిగణించబడుతుంది. ఆయన శక్తులన్నింటిలోకి ఈ భౌతిక శక్తి. ఈ భౌతిక శక్తిపై ఆధారపడే జీవులందరూ కొన్నిసార్లు జంతువుల్లాగా వాళ్ళ ఇంద్రియ తృప్తి కోసమే కష్టపడి పనిచేస్తూ ఉంటారు. మన జంతువులకి పాపం ఈ జ్ఞానం లేదు, తెలుసుకునే అవకాశం మనలాగా లేదు. మనం కనీసం చదివినా, ఎవరైనా చెప్పినా విని తెలుసుకోవచ్చు, కానీ వాటికి అది లేదు. కాబట్టి అవి ఏ పని చేసినా ఇంద్రియాలను సంతృప్తి పరచుకోవడానికే చేస్తూ ఉంటాయి మరి జంతువులు. అయినప్పటికీ కూడా అలా అలా మరి భౌతిక శక్తి మీదే ఆధారపడి దాని మీదే కాన్సన్ట్రేట్ చేసే మనుష్యులు కూడా ఇలా జంతువుల్లాగా ఇంద్రియాలను తృప్తిపరచుకోవడానికే పనులు చేస్తారు. అయినా కూడా ఈ జన్మలో ఏదైనా పుణ్యకర్మలు చేసిన తర్వాత వచ్చే జన్మలో కొందరు కర్మలు వేదాల్లో పేర్కొన్న వివిధ రకాల యజ్ఞాలు చేయడానికి ఆసక్తి. ఒకవేళ మనం ఇలాగే జంతువుల్లాగా ఇంద్రియ తృప్తి కోసం చేసిన కొన్నిసార్లు పుణ్యకర్మలు ఏమైనా చేయొచ్చు. అలా చేసినప్పుడు ఆ పుణ్యంతో మనం నెక్స్ట్ జన్మలో ఇలా రకరకాల యజ్ఞాలు చేయడానికి
ఆసక్తి చూపిస్తాం అన్నమాట. సో యజ్ఞాలు, జ్ఞానం నేర్చుకోవాలి, ఇవన్నీ ఇట్ల పట్ల ఆసక్తి కలిగింది అంటే ఏదో పుణ్యం చేసుకున్నాం పూర్వజన్మలో అని ఇక్కడ అర్థమవుతుంది. కాబట్టి ఈ రకంగా వాళ్ళ పుణ్యఫలం వల్ల వాళ్ళు మళ్ళీ స్వర్గలోకాలకు వెళ్తారు. ఇలా ఏవో వేద యజ్ఞాలు అవి చేశారు కాబట్టి. నిజానికి మరి నిష్టగా ఈ యజ్ఞాలు చేసే వాళ్ళందరూ చంద్రలోకం ఇంకా దాని పైనున్న లోకాలకు కూడా ఉద్ధరించబడతారు. భగవద్గీతలో కూడా చెప్పారు, క్షీణే పుణ్యే మర్త్యలోకం విశంతి అని. అంటే పుణ్యం అంతా కరిగిపోయిన తర్వాత మళ్ళీ తిరిగి మర్త్యలోకం అంటే మరణంతో కూడిన లోకం, అంటే భూలోకం, మళ్ళీ భూలోకానికి తిరిగి వస్తారు. అలాంటి మానవులు మరి వాళ్ళ పుణ్యకర్మల వల్ల స్వర్గలోకాలకు వెళ్ళి అక్కడ వేల కొద్ది సంవత్సరాలు ఉండి అనుభవించిన తర్వాత ఆ స్వర్గలోక భోగాలు పుణ్యఫలం అంతా బ్యాంక్ బ్యాలెన్స్ లాగా కరిగిపోతుంది. కరిగిపోయిన తర్వాత మళ్ళీ తప్పకుండా భూమి మీదకి వస్తారు అని చెప్తున్నారు. సో భగవద్గీతలో కూడా మనం అది చూసాం. పాపపుణ్య కర్మలు చేసే కర్మపరాయణుల స్థితి ఇలాగే ఉంటుంది, అంటే వెళ్తూ వస్తూ ఉంటారు. ఈ లోకంలో భౌతిక సుఖాల పట్ల మాత్రమే ఆసక్తులైన చాలా మంది ఉంటారు. ఎవరు? వ్యాపారస్తులు, పాలిటీషియన్స్, ఇలాంటి వాళ్ళందరూ మనకు కనిపిస్తూ ఉంటారు కదా. వాళ్ళు మంచిగా చెడా అన్న విషయం కూడా తెలుసుకోకుండా ఏ మార్గంలో అయినా ధనాన్ని సంపాదించాలని ప్రయత్నిస్తూ ఉంటారు. ఒక్కొక్కసారి ఆ ఇంద్రియాలను తృప్తిపరచుకోవడానికి చెడు మార్గాల్లో కూడా మరి ధనాన్ని సంపాదిస్తారని మనం భగవద్గీతలో కూడా చూసాం. ఏది? దైవాసుర సంపద విభాగ యోగంలో. అలాంటి వాళ్ళని కర్ములు లేదా తీవ్రమైన భౌతికవాదులు అని అంటారు అని చెప్తున్నారు. ఈ కర్ములలో కూడా వైదిక జ్ఞానం కూడా లేని వికర్ములు కొంతమంది ఉంటారు. వీళ్ళు కొంతమంది కోరికలతో ఇలా చేసినా కొంతైనా వాళ్ళకి వేద జ్ఞానం ఉంది, ఈ యజ్ఞాలు చేస్తే పుణ్యం వస్తుంది, ఆ యజ్ఞం చేస్తే పుణ్యం వస్తుంది, అది కూడా లేని వికర్ములు కొందరు ఉంటారు. వారు కనీసం వేదాలు చెప్పినట్లు కూడా నడుచుకోరు. ఈ వైదిక జ్ఞానాన్ని అనుసరించి కర్మలు చేసే వాళ్ళు భగవంతుడి తృప్తి కోసం యజ్ఞాలు చేసి ఇలా వరాలు పొందుతూ ఉంటారు. ఇది కొన్ని తప్పు మార్గాల్లో డబ్బు సంపాదించిన, ఇంద్రియ తృప్తి కోసం పనులు చేసిన కొంత వేద జ్ఞానం ఉంది కాబట్టి ఆ వేదాలు అవి కరెక్ట్ చెప్పినట్లుగా యజ్ఞాలు వ్రతాలు చేసి భగవంతుడిని కొంత తృప్తిపరిచి ఆయన దగ్గర నుంచి కొన్ని వరాలు పొందుతారు. ఈ రకంగా వాళ్ళు ఉన్నత లోకాలకు వెళ్ళగలుగుతారు. అయితే పుణ్యం కరిగినాక మళ్ళీ తిరిగి వస్తారు. ఈ వైదిక అంటే వేదాలు చెప్పిన ఆదేశాలలో వాళ్ళకి విశ్వాసం ఉంది కాబట్టి వాళ్ళు ఈ వికర్ముల కంటే ఇలాంటి వాళ్ళు కొంచెం గొప్పవాళ్ళు అంటున్నారు. ఎందుకు అంటే కొంత వాళ్ళ వేదాల పట్ల భక్తి విశ్వాసం ఉంది, వేదాలు చెప్పిన ప్రకారం వాళ్ళు ఈ యజ్ఞాలు అవి చేస్తున్నారు, కొన్ని పుణ్యకార్యాలు. అందుకని అసలు ఆ వేద జ్ఞానం కూడా తెలియని వికర్ముల కంటే వీళ్ళు గొప్ప అంటున్నారు. అంతేకాకుండా వాళ్ళు భగవంతుడికి కొంచెం ప్రియమైన వాళ్ళు అవుతారు. ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణుడు ఏం చెప్పారు? ఏ యథామాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం. నన్ను ఏ రకంగా శరణు వేడుతారో ఆ విధంగా నేను వాళ్ళకి ఫలితాన్ని ఇస్తాను. కాబట్టి భగవంతుడు ఎంతో దయామయుడు కాబట్టే భక్తుల కోరికల్ని కాకుండా మన యొక్క కర్ముల యొక్క, జ్ఞానుల యొక్క కోరికలను కూడా తీరుస్తున్నాడు. అంటే శుద్ధ భక్తుల కోరికల్ని కాదు, కర్ములు జ్ఞానులు వాళ్ళ కోరికలు కూడా తీరుస్తున్నాడు ఆయన దయామయుడు కాబట్టి. మరి కర్ములు కొన్నిసార్లు ఉన్నత లోకాలకు వెళ్ళినా మరి ఈ కామ్య కర్మల పట్ల వాళ్ళకి ఆసక్తి ఉన్నంత కాలం వాళ్ళు మళ్ళీ మరణానంతరం నూతనమైన భౌతిక దేహాలను పొందవలసి ఉంటుంది. సో అందుకే భగవద్గీతలో గాలి వాసనలను మోసుకు వెళ్ళినట్లు మన ఇష్టాలను కూడా నెక్స్ట్ జన్మలోకి తీసుకువెళ్తామని చెప్తారు. అంటే మనకి ఈ నెక్స్ట్ జన్మ వద్దు అనుకున్నప్పుడు ఈ ఇష్టము అయిష్టము రెండిటిని వదులుకోవాలి, రాగాన్ని ద్వేషాన్ని వదులుకోవాలి. అలాంటి శుద్ధ క్లియర్ తత్వం వచ్చినప్పుడే మనకి మళ్ళీ జన్మనేది. ఈ ఇష్టాలు అయిష్టాలు అభిప్రాయాలు భేదాలు అన్ని మైండ్లో ఉన్నప్పుడు అవి మనతో పాటు మళ్ళీ జన్మ ఉండాలి. మరి అవన్నీ బయటికి రావాలంటే మళ్ళీ జన్మ ఉన్నప్పుడు మళ్ళీ బయటకు వస్తాయి. అవన్నీ తీసేసామంటే మనం మైండ్లో నుంచి ఇంకా జన్మకి అవసరం లేదు. అందుకే నీ రాగద్వేషాలు వదులుకో, అశుద్ధ తత్వానికి వెళ్ళండి అని చెప్పేది. సో ఆ ఫీలింగ్స్కి అంత పవర్ ఉందన్నమాట ఈ రాగద్వేషాలకు, ఈ భౌతిక తత్వానికి
అంత అది అటువంటి స్ట్రాంగ్, ఏదో మన వాళ్ళు జిడ్డు అంటారు చూసారా, అలా పట్టేసి మన బ్రెయిన్ని మనం వదిలించుకోకపోతే అవి ఇలా మనల్ని అవతల మళ్ళీ మళ్ళీ జన్మల్లోకి తీసుకువెళ్తూ ఉంటాయి. కాబట్టి ఈ కామ్యకర్మల పట్ల ఆసక్తి ఉన్నంత కాలం మరి కామ్యకర్మల పట్ల కోరిక మీద ఆసక్తే మరి రాగాన్ని ద్వేషాన్ని, అసలు రాగద్వేషాలకు కారణం ఏమిటంటే కోరిక. ఏదో ఒక కోరిక ఉండబట్టే ఇష్టము ఏర్పడుతుంది, అయిష్టము ఏర్పడుతుంది దేని పట్ల. కాబట్టి ముందు నువ్వు ఆ కామాన్ని తగ్గించుకో. ఆ ఇంద్రియాలని చెప్పు చేతులు. కోరిక ఎలా కలుగుతుందంటే ఇంద్రియ ప్రలోభం వల్ల. అందుకే భగవంతుడు 4th చాప్టర్లో కూడా, నువ్వు 3rd చాప్టర్లో నువ్వు ముందు ఆ ఇంద్రియాలని చెప్పు చేతుల్లో ఉంచుకుని కామాన్ని అరికట్టు అని సలహా ఇవ్వడం జరిగింది. కాబట్టి కామ్యకర్మల పట్ల ఆసక్తి ఉన్నంత కాలం మరణానంతరం కూడా నూతన భౌతిక దేహాలను పొందుతారు. ఎవరైనా సరే పుణ్యం చేశారు అంటే ఇక ఉన్నత లోకాల్లో దేవతల మధ్య నూతన దేహాన్ని పొందొచ్చు. అయితే ఉన్నత భౌతిక సుఖాలను అనుభవించగల ఇంకొక స్థితిని కూడా పొందవచ్చు. ఇంకొక వైపు పాపకర్మల్లో నిమగ్నులయ్యే వాళ్ళేమో అధమ స్థితిని పొంది మృగాలుగా, వృక్షాలుగా, మొక్కలుగా జన్మించవచ్చు. సో పుణ్యం చేసిన వాళ్ళకేమో మంచి ప్రదేశంలో జన్మ రావచ్చు స్వర్గలోకంలో. పాపం చేసిన వాళ్ళకి మరి ఇలా ఇటువంటి జన్మ రావచ్చు. ఏదైనా కోరిక అనేది ఉంది కాబట్టి మంచి కోరిక ఉంటే మంచి చోటు, చెడు కోరుకున్నప్పుడు చెడు చోటు పుట్టవచ్చు అంటున్నారు. ఈ రకంగా అందుకనే చివరికి ఆ సత్వస్థితి నుంచి కూడా శుద్ధ సత్వస్థితికి వెళ్ళాలన్న మాటకు అర్థం ఇదనమాట. దేని పట్ల కోరిక లేని ఆ నిత్య శుద్ధ బుద్ధ తత్వాన్ని అలవర్చుకున్నప్పుడు అది 0 బ్యాలెన్స్తో మనం అప్పుడు భగవద్ధామానికి ఆ శుద్ధ తత్వంతో వెళ్ళవచ్చు. సో రాగద్వేషాలు ఏవి లేవు కాబట్టి ఈ రకంగా. సరే, మరి పాపకర్మల్లో ఉన్న వాళ్ళు ఇలా తక్కువ జన్మలు వస్తాయి. ఈ రకంగా వైదిక ఆదేశాలను లక్ష్య పెట్టని వాళ్ళు మరి కామ్యకర్మ పరాయణులను పండితులైన సాధువులు కూడా ప్రశంసించరు. ఇక వాళ్ళని ఈ వికర్ములు అంటారనమాట. అంటే కామ్యకర్మల కోసం చేస్తారు, అసలు వేదాల గురించి ఏమాత్రం ఐడియా లేదు. ఇటువంటి వాళ్ళని ఇక సాధువులు కూడా ప్రశంసించరు. భాగవతంలో కూడా ఏం చెప్పారట, ఇంద్రియ తృప్తి కోసమే ఇలా జంతువుల్లాగా కష్టపడి పనిచేసే భౌతికవాదులు నిజంగా వెరివాళ్ళు. ఇంద్రియ తృప్తి కోసం ఎన్నో రకాల నీచ కార్యాలు కూడా చేస్తారు. భగవద్గీతలో కూడా భగవంతుడు చెప్పారు, ఇంద్రియ తృప్తి కోసం మరి తప్పు మార్గాల్లో కూడా డబ్బును గడిస్తారు అని. భౌతిక కార్యకలాపాల ఫలితంగా మానవుడు దుఃఖపూరితమైన భౌతిక దేహాన్ని పొందుతారు. మరి తను చేసిన తప్పు పనులకు ఫలితంగా ఎంత తప్పు చేస్తే అంత. ఇక మన కర్మకు మనమే బాధ్యులం, మన కర్మకు మనమే ఫలితాన్ని అనుభవించాలి. కాబట్టి బుద్ధిమంతులకు అవి ఆచరణ యోగ్యాలు కావు. అంటే ఈ రకంగా ఉండడం వివేకవంతులు చేయరు. ఇలా నీచ కార్యాలు చేయడం కానీ, మరి తప్పు మార్గాల్లో డబ్బు సంపాదించడం కానీ ఇటువంటివి చేసినప్పుడు మరి దుఃఖపూరిత దేహాన్ని పొందాల్సి వస్తుంది. కాబట్టి బుద్ధిమంతులు ఇవి చేయకూడదు అంటున్నారు. సో ఈ భౌతిక సంసారంలో మరి ఈ త్రివిధ తాపత్రయాలు ఏమిటి? ఆ త్రివిధ తాపత్రయాలు ఆది దైవికం, ఆది భౌతికం, ఆధ్యాత్మికం అని చూసాం. 3 రకాల దుఃఖాలు. ఆది దైవికం అంటే భగవంతుడు ఇచ్చిన తుఫాన్లు కానీ ఇటువంటి వచ్చినప్పుడు భూకంపాలు, అది ఆది దైవికం, భగవంతుడు ఇచ్చినటువంటి తాపం అనుకోవచ్చు, తాపత్రయం. అలాగే ఆది భౌతికం అంటే బయట జంతువులు కానీ ఇతర మనుషులు కానీ మనల్ని పెట్టే ఇబ్బందులు భౌతికం. ఆధ్యాత్మికం అంటే మన ఆత్మ, అంటే మనసుతో మనం పడే రాగాలు, ద్వేషాలు, దుఃఖాలు, ఇవన్నీ ఆధ్యాత్మికం. సో 3 రకాల కష్టాలు మనం అనుభవిస్తూ ఉంటాం. కనీసం మనం అనుకుంటాం కష్టమని. తాపత్రయాలు, త్రివిధ తాపత్రయాలు అంటారు. సో ఆ 3 నుంచి విముక్తి పొందడమే మన లక్ష్యం, మానవ జీవిత లక్ష్యం. దురదృష్టవశాత్తు ఈ కర్మిష్ఠులు కూడా అందరూ అన్ని రకాలుగా ఈ భౌతిక సౌకర్యాలు పొందడానికి వేరుగా ధనాన్ని సంపాదిస్తూ ఉంటారు. అందుకే వాళ్ళకి అధమ జీవజాతుల్లోకి పతనం అయ్యేలాగా ఇలా అయిపోతున్నారు. ఈ భౌతికవాదులంతా కూడా ఈ ప్రపంచంలో సుఖంగా జీవించాలి అని మూర్ఖంగా ఎంతో ప్లాన్ చేసుకుంటూ ఉంటారు.
మరి అంతే కదా, లైఫ్ లో ఇంత డబ్బు సంపాదిస్తే అంత సుఖంగా ఉంటాము అంటూ లైఫ్ అంతా ఈ డబ్బు సంపాదనకి సుఖాలకి. కానీ పర్మనెంట్ గా మనం ఎంత డబ్బు గడించినా మనతో ఒక్క పైసా తీసుకువెళ్ళలేము. ఎంత బ్రహ్మాండమైన ఈ, భవనం కట్టుకున్నా మనం చివరికి అందులో ఉండడానికి ఎప్పుడు పర్మనెంట్ గా ఉండలేము. కాబట్టి మరి కొన్ని రోజులే ఉంటాము. ఆ ఆ కొన్ని రోజులు ఇంద్రియ తృప్తి కోసం మనం ఇలా ఉమ్, ఎందుకు ఇంత తప్పు పనులు చేసి సంపాదించాలని ఎవరు ఆలోచన కూడా చెయ్యరు అంటున్నారన్నమాట. చివరికి ఇలా తాపత్రయాలతోనే తప్పు పనులు చేస్తూనే చివరికి మనం ఆ, శరీరం కూడా ఎండ్ చేసుకుంటూ ఉంటారు. ఈ భౌతికవాదులు ఈ శరీరాన్ని వదిలిన తర్వాత ఇక మరి వాళ్ళు జంతువులు, వృక్షాలు, మొక్కలు లాంటి అధమ జన్మలు కూడా పొందుతారు వాళ్ళు చేసే తప్పుల్ని బట్టి అంటున్నారనమాట. ఈ రకంగా కార్యకలాపాలన్నీ కూడా జీవిత ఉద్దేశానికి భంగం కలిగిస్తాయి. వాళ్ళు చేసే పనులన్నీ కూడా మన ఉద్దేశం ఏమిటి, అసలు మనం మానవ జీవిత ఆ, లక్ష్యం ఏమిటి అంటే ఈ మూడు తాపత్రయాల నుంచి విముక్తి పొందడం. అంటే ఏమిటి, కష్టాల నుంచి విముక్తి పొందడం అంటే మళ్ళీ ఈ భౌతిక ప్రపంచంలో జీవనం రాకుండా చూసుకోవడం, జన్మ రాకుండా చూసుకోవడం. వచ్చింది అంటే ఇవే తాపత్రయాలు ఉంటాయి. కాబట్టి ఇక్కడి నుంచి బయటపడటమే మన లక్ష్యం. కాబట్టి ఈ రకంగా ఉన్నప్పుడు ఇక వాళ్ళు మరి ఉమ్, బయటపడే అవకాశం ఆ, ఉండదు అని చెప్పి చెప్తున్నారు. సో అజ్ఞానులుగా జన్మించడమే కాకుండా మరి ఆకాశాన్ని అంటే భవనాలు, పెద్ద పెద్ద కార్లు, గొప్ప గొప్ప గౌరవ పదవులు ఇటువంటి ప్రయోజనం కోసమే వాంఛిస్తున్నారు. కానీ అజ్ఞానపు స్థితిలోనే ఉంటూ ఇవే కావాలనుకుంటూ ఇంకా ఇంతకు మించి అసలు అవతల ఉన్న ప్రపంచం, భగవంతుడు, ఆధ్యాత్మికత గురించి ఆలోచనే లేనప్పుడు ఇక మనకి నీచ స్థితి వస్తుంది. మన కార్యకలాపాలన్నీ కూడా చివరికి మనకి ఎందుకు పనికిరావు, మనకి అపజయమే ఇస్తుంది ఇవన్నీ కూడా అనే విషయం వాళ్ళకి తెలియదు. పరాభవస్తావద బోధజాత అనేది శ్రీమద్ భాగవతపు నిర్ణయం అంటున్నారన్నమాట. సో ఇవన్నీ కూడా మనకి పనికిరానివి చివరికి అన్న విషయం తెలియని స్థితి. అందుకే మానవుడు ఆత్మతత్వాన్ని తెలుసుకోవడానికి ఆసక్తిని, ఉత్సాహాన్ని చూపించాలి. దేహం కాకుండా నేను ఆత్మనేనని చెప్పే ఆత్మతత్వ స్థితి వచ్చే వరకు మనిషి అజ్ఞానంలోనే ఉండిపోతాడు. కాబట్టి మనం దేహం ఎప్పుడైనా మన కోపం వచ్చినా, టూ మచ్గా దేని మీదైనా కోరిక కలిగిన వెంటనే మనం మరి వీలైనంత వరకు అది ఆపుకోవడానికి ప్రయత్నించి మనం రాగద్వేషాలకు అతీతంగా ఉండాలి. అంటే ఈ ఫీలింగ్స్ మనకి ఎలా సహాయపడతాయి అనే విషయాన్ని గుర్తు చేసుకుని దాన్ని తగ్గించుకోవడానికన్నా ప్రయత్నిస్తూ ఉండాలన్నమాట. నిత్య జీవితంలో మనం మెల్లమెల్లగా ఆ స్థితికి వెళ్ళాలంటే ఇంద్రియాలను తృప్తిపరుచుకుంటూ కాలాన్ని వృధా చేసే లక్షలాది జనుల్లో ఎవరో ఒకరు జ్ఞానస్థితిని పొంది జీవితానికి సంబంధించిన ఉన్నత ప్రమాణాలకు ఎదగవచ్చును. అటువంటి వాళ్ళని జ్ఞానులు అంటారు. అయితే ఈ ఇంద్రియ ప్రలోభాలని తృప్తిపరచుకోవాలనేటటువంటి ఆ ఆకాంక్షను కూడా, కోరికను కూడా తగ్గించుకోవాలి. ఇంద్రియాలు ఎన్నో చూపిస్తూ ఉంటాయి, కోపాన్ని కలిగిస్తూ ఉంటాయి, అది కావాలి ఇది కావాలి. అవన్నీ కూడా మనం స్లోగా తగ్గించుకోవడానికి ప్రయత్నించాలి. మరి అవన్నీ కూడా భగవంతుడి మీద మనసు తిప్పినప్పుడు, మనకి అవి కలిగినప్పుడు మరి ఆ తృప్తి భావం. అందుకే మరి మనసు వేగం, క్రోధ వేగం, వాక్ వేగం, ఉదర వేగం, జిహ్వ వేగం, ఆ ఆ తర్వాత జననాంగ వేగాలు, ఇవన్నిటి మీద కంట్రోల్ ఉండాలి అన్న మాటకు ఇక్కడ ఆ ఇంద్రియాలు కంట్రోల్ చేసుకున్నప్పుడు ఇటువంటి వ్యక్తిని జ్ఞాని అంటారు. ఈ జ్ఞాని కామ్యకర్మలు తనని భౌతిక జీవితానికి బంధిస్తాయని, ఒక దేహం నుంచి ఇంకో దేహంలోకి వెళ్ళేటట్టు చేస్తాయని జ్ఞానికి తెలుసు అంటున్నారు. భాగవతంలో శరీర బంధ అనే పదం ద్వారా మనకి ఏం సూచించారు అంటే ఈ భౌతిక జీవితానికి మనం బద్ధులమై ఉన్నంత వరకు కూడా, ఇంద్రియ భోగాల గురించి ఆలోచిస్తున్నంత వరకు కూడా ప్రతి ఒక్కరు మనస్సు కూడా కామ్యకర్మల్లోనే ఉంటుంది. సో మనం ఇంద్రియ భోగాల గురించి విపరీతంగా ఆలోచించిన ఈ భౌతిక జీవితానికే మనం బద్ధులమై ఉంటే ఇలా ఇక మన మనస్సు ఎప్పుడు కూడా ఆ ఇంద్రియ భోగాలను తీర్చుకోవాలనే కోరిక మీద, ఆ పనుల మీదే కాన్సన్ట్రేట్ చేస్తాము. కాబట్టి అదేం చేస్తుంది, ఒక దేహం నుంచి ఇంకో దేహానికి మనకి
పరిణామం వచ్చేలాగా చేస్తుంది. సో కోరిక ఇంద్రియాలను అరికట్టుకోవడం, కోరికను తగ్గించుకోవడం చాలా అవసరం. అందుకే తృప్తి, కంటెంట్మెంట్, ఉన్నదాంతో తృప్తి. అందుకే మనకి మొదటి మంత్రాల్లో కూడా చెప్తారు కదా, అందని వాటి కోసం అరువులు చాచడం, అవసరమైన దానికంటే ఎక్కువ తినడం. ఎందుకు బాగుంది బాగుందని అతి ఆశతో ఇంకా ఇంకా తినాలనుకుంటాం, మన పొట్ట నిండినా కూడా. అదొక ఎగ్జాంపుల్. తర్వాత అలాగే ఉన్నదానికంటే కూడా ఇంకా ఇంకా ధనాన్ని కూడబెట్టాలని ఆశగా ఉంటూ ఉంటుంది. ఆ ధనాన్ని వేరే వాళ్ళకి పంచాలంటే అయ్యో మన ధనం తరిగిపోతుంది అనే భయం ఉంటుంది. సో ఇట్లా ఈ అటాచ్మెంట్స్ అన్నమాట ఇవన్నీ కూడా. ఇంద్రియ భోగాల గురించి ఆలోచిస్తున్నంత వరకు కూడా మనసు ఈ కామ్యకర్మల మీదే ఉంటుంది. ఇక ఆ కామ్యకర్మల మీద ఇంట్రెస్ట్ ఉన్నంత వరకు మనం ఒక దేహం నుంచి ఒక దేహంలోకి వెళ్తూనే ఉంటాం. ఈ రకంగా జ్ఞాని అంధకార బంధురమైన ఇంద్రియ భోగాల్ని వదిలిపెట్టడం చేత కర్మి కంటే కూడా జ్ఞాని ఉత్తముడు అని ఇక్కడ మళ్ళీ ఇంత వివరమైన ఎక్స్ప్లెనేషన్ ఇచ్చారు. అందుకు మనకు శ్లోకంలో చెప్పారు కదా, కామ్యకర్మల కంటే జ్ఞాని, కామ్యకర్మలు చేసేవాడి కంటే జ్ఞాని ఉత్తముడు అని చెప్పేసి. సో అందుకని ఇవన్నీ ఎక్స్ప్లెయిన్ చేసి కర్మి కంటే కూడా జ్ఞాని ఉత్తముడు, అది భగవంతుడి అభిప్రాయం. ఎందుకంటే కర్ములలో ఉండే అజ్ఞానం నుంచి విముక్తుడు అయినప్పటికీ కూడా జ్ఞాని భక్తిని పొందే వరకు, ఆ భక్తి స్థితి, శుద్ధ భక్తి స్థితి పొందే వరకు కూడా ఇంకా అజ్ఞానంలోనే ఉన్నట్లు మనం భావించాలంటున్నారనమాట. సో జ్ఞాని అజ్ఞానం నుంచి విముక్తుడు అవ్వచ్చు. మనం ఈ దేహం కాదు ఆత్మ అని తెలుసుకున్నా కూడా ఇంకా అంతటి రాగద్వేషాతీత శుద్ధ భక్తి స్టేజ్ లేనప్పుడు ఇంకా కూడా అజ్ఞానంలోనే ఉన్నాడని అనుకోవాలి. ఎవరైనా సరే జ్ఞానిగా గుర్తించబడ్డ, భగవంతుడి యొక్క భక్తి పట్ల ఆసక్తి లేకపోయినట్లయితే, భగవంతుడి పాదసేవను నిర్లక్ష్యపరిచినట్లయితే అది అసంపూర్ణ జ్ఞానమే. సో భక్తిభావం అంటే భగవంతుణ్ణి ఎల్లప్పుడూ ఆ రెస్పెక్ట్, ఆ గౌరవం, ఆ ప్రేమ భగవంతుడి పట్ల ఉన్నప్పుడే అది నిజమైన జ్ఞానం. జ్ఞాని భక్తి సేవను అంగీకరించాడు అంటే వెంటనే అతడు సాధారణ, అంటే అన్నీ తెలిసిన జ్ఞాని ఈ రకంగా భగవద్భక్తిలో భక్తిని పెంచుకున్నప్పుడు అతను జ్ఞాని కంటే కూడా శ్రేష్ఠుడు. ఇట్లా అభివృద్ధి సాధించిన వాడే మానవుడు, సాధించిన మానవుడే జ్ఞాన విముక్త భక్త పరమ అని చెప్పబడును అంటున్నారు. అంటే జ్ఞాని భక్తిలో ఎలా నెలకొంటాడో భగవద్గీతలో కూడా శ్రీకృష్ణుడు ఏం చెప్పారు, బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. ఎన్నో జన్మల అనంతరం జ్ఞాని నన్ను శరణు వేడుతాడు, ఏమని, వాసుదేవుడే సర్వం అని. అటువంటి మహాత్ములు చాలా అరుదు అని చెప్తున్నారు. సో జ్ఞానం వచ్చిన తర్వాత మళ్ళీ ఎంతో కాలానికి ఆ శుద్ధ భక్తి స్టేజి వచ్చి సంపూర్ణ శరణాగతులు అవుతారు, ఏది గోపికల్లాగా. అలాంటి వాళ్ళు చాలా అరుదు అంటున్నారు. సో భగవంతుడి చరణాల దగ్గర శరణు పొందినప్పుడే జ్ఞానవంతుడు అవుతాడు. అలాంటి మహాత్ములు చాలా అరుదు అంటున్నారు. సో నియమ నిబంధనలతో ఉన్న భక్తితో మనం అటువంటి భక్తిని స్వీకరించిన తర్వాత మనిషి నారదుడు, సనకుడు, సనాతనుడు, వీళ్ళెవరు బ్రహ్మకుమారులు, వీళ్ళంతా మొదలైన మహాభక్తుల అడుగుజాడలను అనుసరించి ఆ రాగానుగ స్థితిని చేరుకోవచ్చు. అంటే ఆ కంప్లీట్ శుద్ధ భక్తి ప్రేమ స్థితిని చేరుకోవచ్చు. దేవాది దేవుడు అప్పుడు అతన్ని శ్రేష్ఠుడిగా గుర్తిస్తాడు. భగవంతుడి పట్ల ప్రేమను పెంచుకున్న భక్తులు నిశ్చయంగా ఉత్తమ స్థితిలో ఉన్నట్లే అర్థం. సో భగవత్ ప్రేమను పెంచుకున్నప్పుడు మరి ఉత్తమ స్థితి. ఎందుకు? భగవత్ ప్రేమ ఎలాంటిది? శుద్ధమైనటువంటి ప్రేమ, ఏమీ మచ్చలేనటువంటి ప్రేమ, ప్యూర్ ప్రేమ, దివ్యమైన ప్రేమ, సచ్చిత్తానంద తత్వం, రాగద్వేషాతీత తత్వం, నిర్గుణమైన తత్వం. సో అటువంటి స్థితి తెచ్చుకోగలిగినప్పుడు వాళ్ళు భగవత్ ప్రేమ అలాంటిది. భగవంతుని సంతృప్తి పరచడం తప్ప ఇంకొకటి తెలియదు కాబట్టి గోపికలు ఇది భక్తులందరిలోకి శ్రేష్ఠురాలు. ఇక వాళ్ళకి ఏది తెలియదు, కంప్లీట్గా భగవంతుడిని సంతృప్తి పరిచే విధంగా నడుచుకోవడమే. అందుకే ఏది చేసినా మనం ఈ పని భగవంతుడికి అర్పించి చేస్తున్నాము అని చేయాలని చూసాం మనం భగవద్గీతలో. అంటే అర్పించి చేస్తున్నాము అంటే
అర్పించినప్పుడు ఎవరికైనా మనం అది సరి అయిన పద్ధతిలో చేయాలి. ఇంకా భగవంతుడికి అర్పించినప్పుడు ఎంత కరెక్ట్గా చేయాలి, మనస్ఫూర్తిగా చేయాలి. సో ఏదైనా భగవంతుడి కోసం అర్పించి చేస్తున్నాం అంటే మన కోసం చేస్తున్నాం అన్నట్లు కాకుండా మనం అది భగవంతుడికి నచ్చే విధంగా భగవత్ ప్రీత్యర్థం చేయాలి. ఆ రకంగా గోపికలు ఏది చేసినా భగవత్ ప్రీత్యర్థమే వాళ్ళు చూసింది. రెండవది వాళ్ళ మైండ్లోనే లేదు. ఆయన్ని సంతృప్తిపరచడం, ఆయనకి ప్రియాన్ని కలిగించడం, ఆయన్ని భగవత్ ప్రీత్యర్థం తప్ప రెండోది తెలియని గోపికలు అందరిలోకి కూడా శ్రేష్ఠులు. వాళ్ళు శ్రీకృష్ణుడి నుంచి ఏ ప్రతిఫలాన్ని ఆశించలేదు. మరి అందుకే మనకి భగవద్గీతలో అలాంటి వాళ్ళు ఇక మరి ఏ బంధాలు ఉండవు వాళ్లకు. వాళ్ళు తప్పనిసరిగా భగవంతుడితోనే ఆయన ధామంలో ఉంటారని చెప్పారు. సో వాళ్ళు ఆ రకంగా భగవద్ధామాన్ని పొందిన భక్తురాలన్నమాట, భక్తులు వాళ్ళంతా. సో వాళ్ళు ఏ ప్రతిఫలాన్ని ఆశించలేదు. కొన్నిసార్లు భగవంతుడు వాళ్ళకు దూరంగా వెళ్ళి వారికి వియోగ స్థితికి వాళ్ళని గురి చేస్తూ ఉంటారు. అయినా కూడా వాళ్ళు భగవంతుడిని విస్మరించలేదు. మరి భగవంతుడు బృందావనం వదిలి మధుర వెళ్ళిపోయారు కదా తర్వాత. అయినా అప్పుడు వాళ్ళు పాపం ఎంతో విషాదానికి గురై కృష్ణ వియోగంలో విలపిస్తూ వాళ్ళ శేష జీవితం అంతా కూడా వాళ్ళు అలాగే గడిపారు. అయితే ఒక విధంగా వాళ్ళు భగవంతుడి నుంచి ఎప్పుడు దూరం అవ్వలేదు. భగవంతుని తలుచుకోవడానికి, ఆయనతో సాంగత్యం చేయడం, భగవంతుని తలుచుకోవడం, ఆయనతో సాంగత్యం చేయడం రెండిట్లో ఏ భేదం లేదు అంటున్నారు. వాళ్ళు ఫిజికల్గా భగవంతుడి దగ్గర లేకపోయినా భౌతికంగా వాళ్ళ మనసు ఎప్పుడు ఆయన పట్లే ఉంది కాబట్టి దాంట్లో తేడా ఏమీ లేదు. వాళ్ళు ఆయనతోనే ఉన్నట్లు, దగ్గరే ఉన్నట్లు లెక్క అంటున్నారు. చైతన్య మహాప్రభు చూపించారు ఏమని? వియోగంలో శ్రీకృష్ణుని స్మరించడం విప్రలంబ సేవ అన్నారనమాట. దాన్ని ప్రత్యక్షంగా భగవంతుని సేవించడం కంటే కూడా ఇది చాలా ఉత్తమం అని చెప్పి చైతన్య మహాప్రభు చెప్పారు. ఈ రకంగా భగవంతుడి కోసం శుద్ధ భక్తియుత ప్రేమను పెంచుకున్న వాళ్ళల్లో గోపికలు అందరికంటే కూడా ఉత్తములు. మరి ఇందాక శ్లోకంలో చూసాం కదా, దానికి ఇక్కడ వివరణ చెప్తున్నారు. తర్వాత ఈ గోపికలందరిలో కూడా రాధారాణి సర్వోత్తమురాలు. రాధారాణి యొక్క భక్తి ఎవ్వరూ కూడా అధిగమించలేరు. నిజానికి శ్రీకృష్ణుడు కూడా రాధారాణి భావాన్ని తెలుసుకోలేరు. అందుకే దివ్యమైన ఆ భావాలను అర్థం చేసుకోవడానికే ఆవిడ భావాన్ని అంగీకరించి భగవంతుడు చైతన్య మహాప్రభువుగా అవతరించారు. సో చైతన్య మహాప్రభు రాధాదేవి యొక్క ప్రేమ భావంతో అవతరించినటువంటి ఆ భగవద్ అవతారం అన్నమాట. ఎందుకంటే ఆవిడ ప్రేమను అర్థం చేసుకోవాలనే ఉద్దేశంతో ఆవిడ ప్రేమ భావంతో అవతరించారనమాట. ఎందుకంటే ఆవిడకున్న అనంతమైన ప్రేమ భగవంతుడు కూడా తెలుసుకోవాలి, ఎక్స్పీరియన్స్ చేయాలి ఆ ప్రేమ ఎలా ఉంటుంది అని ఆయన ఈ రకంగా ఆ ప్రేమ భావంతో చైతన్య మహాప్రభువుగా అవతరించారు. అందుకే ఆయన భక్తుడు, భక్తి రూపంలో. ఈ రకంగా రూపగోస్వామి శ్రీకృష్ణుడి భక్తుల అందరిలోకి కూడా రాధారాణి ఉత్తమరాలు, రాధాకుండం అనే ఆమె కొలను సర్వోత్తమ ప్రదేశం అని క్రమంగా చెప్తూ మనకి ముగించారనమాట. రూపగోస్వామిచే రచింపబడిన లఘు భాగవతామృతం అనే ఒక గ్రంథం ఉన్నది. దాంట్లో ఉత్తరఖండంలో 45వ శ్లోకంలో శ్రీ చైతన్య చరితామృతంలో ఈ విధంగా ఉదాహరించారు. ఏమని? యథా రాధా ప్రియా విష్ణోస్తస్య కుండం ప్రియం తథా సర్వగోపీషు సైవైక విష్ణోరత్యంత వల్లభ. దేవాది దేవుడైన శ్రీకృష్ణుడికి శ్రీమతి రాధారాణిలాగే ఆవిడ స్నానం ఆచరించే రాధాకుండ కూడా సమానంగా మిక్కిలి ప్రేమ పాత్రం అయినది. గోపికలందరిలోకి ఆమె భగవంతుడికి అత్యంత ప్రియమైన దివ్యమూర్తిగా విరాజిల్లుతోంది అని చెప్పి పద్మపురాణంలో కూడా చెప్పారు. అందుకని ఈ భక్తిలో, కృష్ణ భక్తిలో ఆసక్తి ఉన్న వాళ్ళందరికీ కూడా చివరికి రాధాకుండను ఆశ్రయించి వాళ్ళ జీవితం అంతా అక్కడ భక్తి సేవ చేయాలి. ఉపదేశామృతంలో ఉన్న ఈ 10వ శ్లోకంలో రూపగోస్వామి చెప్పిన అర్థం ఇదే అని చెప్పి చెప్తున్నారు. సో ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏమిటి అంటే ఆ రాధాకుండ యొక్క ప్రాముఖ్యత, దాని పవిత్రత ఏమిటి. అందుకే మరి అక్కడ భక్తులు చాలా మంది ఆ రాధాకుండ దగ్గర సేవ చేస్తూ ఉంటారు, ఆ భక్తులు అక్కడ ఉంటూ ఉంటారు అని చెప్పి ఇక్కడ చెప్తున్నారు అన్నమాట. ఇది 10th మంత్ర.
సో రేపు 11వ మంత్రంతో మనం ఉపదేశామృతాన్ని కంప్లీట్ చేయొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.